동아입니다. 오늘은 새로운 방문자를 모셨는데요. 자, 나와주세요, 개구리씨. 저 역시 꽁이랑도 예뻐. 한 분을 더 모시려고 가지고 싶은데 전화를 했더니 안 된다고 하시더라고요. 그분의 닉네임은 뱀입니다. 뱀. 근데요, 뱀하고 개구리씨 둘 다 여자거든요. 저만 남자예요. 하하하하. 자 그러면 일단은 장소부터 정하죠. 제가 장소 정해놨어요. 가요. 일단 아기가 타고 있군요. 아기를 기다려줍시다. 아가를 기다려줍시다. 아니야, 언니 오빠 탈 거래. 엄마는 그런 거. 언니 오빠. 괜찮아요? 시간 정도 될 수 있어요. 지금 저희 동영상 찍는 겁니다. 언니 오빠 동영상 찍는 거예요. 엄마 먼저 타. 유튜브에 올릴게요. 알았어. 엄마 먼저 탄다. 엄마 먼저 탄대. 빨리 타 이제. 시간이 되게 많이 끌 것 같은데 괜찮을까요, 개구리씨? 괜찮습니다. 구리씨 괜찮죠? 평미 주민들을 위해서 네? 정말 해주죠. 하늘이 점점 어두워지는 거 보니까 좀 빨리 해요. 빨리 끝내야 될 것 같아요. 저희도 놀 시간이 없거든요. 아가를 우리가 도와줘야 될 것 같은데요. 출발. 저분 이름도 은서인가 봐요. 네? 거기 빨간색. 저분 이름도 은서인가 봐요. 은서. 자, 자리 잡았고. 자, 시작합시다. 야, 카메라. 여기는 평민 주민들이 자주 갈 수 있는 빙수꽃 보라매공원, 빙수꽃 마을공원입니다. 자, 저희 여기에서 오늘 제목을 제가 발표하죠. 터닝 맥헤드 대결입니다. 누가 실지? 데스퍼 대 킹조스인데요. 제가 제 개구리가 바로 마뱀이고 이분이 개구리예요. 오해하지 마세요. 이름이 뭐지? 지옥의 방문자 데스퍼. 그리고 지우씨 바로 소개 들어갑니다. 마뱀 씨입니다. 마벨씨. 자, 바다의 왕 킹조스. 자, 그러면 배틀 시작해야죠. 자, 그러면 그러면 스킬은 저희가 지원할 거예요. 그쵸? 지옥의 방문자 데스켓. 어둠의 스킬. 어둠의 스킬. 어둠의 제가 만들어낸 스킬 한 개도 있습니다. 일단 스킬 정하기 전에 데스퍼가 무슨 성인지 알려드리겠습니다. 어둠입니다. 성. 어둠이고요. 바다입니다. 바다. 얘는 바다가 아니라 내가 말할게. 물입니다. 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 일단은요. 책을 왜 이부하세요? 제가 이거잖아요. 제가 이거 처음부터 한 분이잖아요. 장난입니다. 야 근데 저 개구리씨 큰일 하지 말자고. 일단은요 유리한 거예요. 일단은 개구리씨가 가지고 있는 데스퍼는 어둠설이었잖아요. 그리고 제가 잠깐만요. 소개할게요. 설명할 게 있어요. 당신 모르는 뭔데요? 게요. 모든 성은요. 일단은 모든 성이 강해요. 어떠냐면요. 어둠 성 말고 저는 물성, 바람성, 번개성 이렇게 나눠져 있는데 그 둘 중 제일 강합니다.